สวัสดีครับ มื้อนี้ผมมีเทคนิค มีสาระดีๆ มาฝากพี่น้อง มื้อนี้ก็ได้เอากล้วยมา เดี๋ยวมาเฮ็ดกล้วยฉาบ แล้วทีนี้มันเป็นกล้วยที่เราตัดมาใหม่ๆ กล้วยดิบ มันเป็นยาง เฮ็ดให้ติดมือติดมีด แล้วเรามีเทคนิคง่ายๆ ถ้ามันล้างมันก็ล้างออกยาก เรามีเทคนิคง่ายๆ คือ ยางเรา เราปาด ปาด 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 เอาปาด เอาปาดแล้วมันเป็นยาง ยางกล้วย แล้วก็ติดมีดติดหยังซะ แล้วมื้อนี้ผมก็มีเคล็ดลับดีๆ ที่มาบอกว่าเฮ็ดแบบใด เดี๋ยวไปเบิ่งกันเลยครับ ครับ อย่างแรกที่ยางกล้วยมันติดมือ ติดหยังใช่ไหม ถ้าเราเฮ็ดไปแล้วยางกล้วยมันติดมือติดหยังฮะ แล้วมันเหนียว มันเหนียวติดมือ มันล้างจั่งใดก็ล้างบ่ออก มื้อนี้ให้เราใส่ นี่ครับ ถุงยาง ถุงยางเก่าที่เราบ่ใส่แล้ว หรือว่าบ่ทันใส่ก็ตาม เราก็เอามาขยำ ขยำ อันนี้สำหรับที่บ่รู้นะครับ คนที่บ่ทันรู้ คนที่รู้แล้วก็เตรียมผ่านไปนะครับเนี่ย มันเป็นเคล็ดลับเล็กๆ น้อยๆ นำมาฝาก ก็มาขยำ ขยำ ขยำ นี่ครับ นะ บ่เหนียว บ่ติดมือแล้วมันนะ แล้วก็ไปเบิ่งมีดครับมันนะ มีดนี่ มีดเป็นยาง ติดเตี้ยนสิ แล้วก็มีวิธีเฮ็ดเหมือนกันครับ แต่เอาเฉพาะถุงยางลูบที่มันก็ออกอยู่ แต่มันออกบ่ดี แล้วก็มีเทคนิคอีกอย่างหนึ่ง เดี๋ยวไปเบิ่งกันเลยครับ ครับ สำหรับยางกล้วยที่มันติดมีดเนาะ เราก็มาลนไฟกันก่อนครับ ลนไฟ ให้ไฟมันร้อนๆ เอามาลนไฟ ไฟดีๆ แล้วก็เอาผ้านะครับ ผ้า เอาออก เอาออกตรงนี้ เอาออก เรียบร้อยครับ นี่ บ่มีแล้ว บ่มียางติดแล้ว ว่าจะฮ้อนเด็ด จุ่มน้ำก่อน นี่ครับ นี่ ออกเบิดเลยยาง อันนี้มันดำซื่อๆ เลยครับ บ่แม่น ดำซื่อๆ บ่แม่นยางกล้วยนี่นะ ถ้ามันติดด้ามมีด ติดด้ามมีดนี่ใช่ไหม แล้วก็เอาถุงยางมาขยำ ขยำดีๆ ขยำสุด อันนี้ยางกล้วยครับ ยางกล้วยเป็นยางกล้วยที่เหนียวติด ดิบหยัง ผู้ใดก็บ่อยากจับจักบายกล้วยดิบ เรียบร้อยครับ สะอาด เรียบร้อย บ่มียาง บ่มีติดมือ มือบ่เหนียว มือบ่เหนียว บ่มียาง ครับ เป็นเรื่องก็เป็นเทคนิคเล็กๆน้อยๆ นำมาฝาก มาแชร์ประสบการณ์ให้ได้เบิ่งกัน ถ้าได้เบิ่งแล้วก็ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้คลิปต่อๆไปเรื่อยๆครับ สวัสดีครับ